ఆదివారము జనవరి, సమయము ఉదయం 5 గంటలు. భూలోకములోని జనములన్నీయు నీ సంతానము వలన ఆశీర్వదించబడును. ఆదికాండము 22:18. ప్రార్థన. పరలోకమందున్న మా తండ్రి, నీ పరిశుద్ధమైన ఉన్నతమైన నామమునకు మహిమ కలుగునుగాక. నీ చిత్తము నెరవేరునుగాక. మమ్మల్ని ఎంతగానో ప్రేమించి ఆదరించి నీ కృప చాటున మమ్మల్ని కాస్తున్న దేవా, నీకనేక స్తోత్రాలు. ఈ ఉదయకాలం మొదలుకొని నీ సన్నిధిని వెతుకుచున్నాము. నీ యొక్క కృప చొప్పున మమ్మల్ని బలపరచమని, నీ వెలుగులోనికి నడిపించమని, చేసే ప్రతి పనులోనూ తోడై ఉండమని ప్రార్థిస్తున్నాం. ఈ గ్రామంలోని ప్రజలను, నాయకులను, పెద్దలను, ప్రభుత్వ అధికారులందరినీ దీవించుము, బలపరచుము. దేశాన్ని, దేశ నాయకులను రక్షించుము. వారికి మీ స్వాస్థ్యాన్ని అనుగ్రహించి వారిని సంరక్షించుము. ఈ దినమంతయు చేసే ప్రతి పనిలోనూ, ప్రయాణములోనూ, ప్రతి కార్యములోనూ నీ యొక్క సన్నిధి కాంతి చొప్పున మమ్మల్ని భద్రపరుస్తూ మాకు తోడయుండి నడిపించుము. ఏ శోధనలోనికి, కీడులోనికి, పాపములోనికి మేము పడకుండా మమ్మల్ని కాయుమని, సంరక్షించమని మేము వేడుకొనుచున్నాము. నీ కృపాక్షేమములు మాపై కురిపించి మమ్మల్ని వర్ధిల్ల చేయమని, మమ్మల్ని ప్రేమించిన, రక్షించిన రక్షకుడైన ప్రభు యేసుక్రీస్తు నామములో ప్రార్థన అడిగి వేడుకొనుచున్నాము తండ్రి. ఆమేన్.